హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు అవర్ ఛానల్ గుణారూప ట్రావెల్ బ్లాగ్స్. ఇది యాక్చువల్గా ఎపిసోడ్ 2 ఆఫ్ అవర్ బెంగళూరు టు హోగెనెక్కల్ సిరీస్. ఎపిసోడ్ 1లో యాక్చువల్గా మేము బ్రేక్ఫాస్ట్కి అవుట్డోర్ కుకింగ్ చేసాము, ప్లస్ మా కాలేజ్ కూడా విజిట్ చేసాము. అది ధర్మపురి కృష్ణగిరి మధ్యలో. తర్వాత కాలేజ్ చూసిన తర్వాత యాక్చువల్గా మళ్ళీ మేము హోగెనెక్కల్కి స్టార్ట్ అయ్యాము. సో మా కాలేజ్ దగ్గర నుంచి అంటే ధర్మపురి నుంచి అరౌండ్ ఒక 40-50 కిలోమీటర్స్ దాకా ఉంది. సో ఇంకా హోగెనెక్కల్కి స్టార్ట్ అయ్యాము. ఎపిసోడ్ 1 చూడని వాళ్ళు ఎవరైనా ఉంటే మాత్రం చూడండి. సో ఇంకా యాక్చువల్గా ఇంకా ధర్మపురి నుంచి స్టార్ట్ అయిన తర్వాత వెంటనే ఘాట్ సెక్షన్కి స్టార్ట్ అయ్యే ముందర చెక్ పోస్ట్ కూడా ఉంది. సో అక్కడ అరౌండ్ 40-50 రూపీస్ ఛార్జ్ చేశారు. తర్వాత ఘాట్ సెక్షన్ మాత్రం ఒక అరౌండ్ 20-30 కిలోమీటర్స్ ఉంటుంది. మరి రోడ్ కూడా అంతా చాలా బాగుంది, వ్యూస్ కూడా చాలా బాగున్నాయి. ఇక్కడ చూడవచ్చు మీరు రోడ్ వ్యూ కూడా మొత్తం అంతా. సో యాక్చువల్గా బెంగళూరు నుంచి హోగెనెక్కల్కి 2 వేస్లో రావచ్చు. సో ఒకవే యాక్చువల్గా అత్తిబేల నుంచి రైట్ తీసుకుంటే ఒక ఫారెస్ట్ నుంచి చూపిస్తారు అది యాక్చువల్గా. సో అది యాక్చువల్గా 140 కిలోమీటర్స్ వస్తుంది కేరపురం టు హోగెనెక్కల్ వాటర్ఫాల్స్. మేము యాక్చువల్గా లాంగ్ రూట్ ప్రిఫర్ చేసాం, ఎందుకంటే ఫారెస్ట్లో అంత పిల్లలతో అంత రిస్క్ చేయలేదు. సో మాకు వచ్చిన డిస్టెన్స్ వచ్చి 190 కిలోమీటర్స్ వచ్చింది. సో ఎవరైనా పిల్లలతో ఫ్యామిలీతో ఉన్న వాళ్ళు మాత్రం ఈ లాంగ్ రూట్ని ప్రిఫర్ చేస్తున్న బెటర్. హైవే 4 లైన్ హైవే, 6 లైన్ హైవే కూడా వస్తుంది బెంగళూరు టు కృష్ణగిరి మధ్యలో. సో ఇంకా వ్లాగ్ని ఇంకా స్టార్ట్ చేద్దాం. సో ఆల్మోస్ట్ లైక్ మేము హోగెనెక్కల్కి రీచ్ అయ్యే టైంకి లైక్ మధ్యాహ్నం ఆఫ్టర్ 2 o'clock అయిపోయింది. సో యాక్చువల్లీ ఇక్కడ చూస్తే యాక్చువల్గా మేము సండే వెళ్ళడం వల్ల యాక్చువల్గా కొంచెం క్రౌడ్ అంతా చాలా ఎక్కువగానే ఉంది. సో లంచ్ టైం అయ్యేసరికి యాక్చువల్గా మేము లంచ్ టైం కూడా కొంచెం క్యారీ చేసాము ఇంటి దగ్గర నుంచి కుకింగ్ చేసుకోవాలని. సో యాక్చువల్గా ఇంకా పిల్లలు కూడా బాగా ఆకలిగా ఉన్నారు. సో వెంటనే మేము అక్కడ పార్కింగ్ దొరకలేదు, కానీ కొంచెం ముందుకు వెళ్తే కొంచెం ఒక చోట పార్కింగ్ కూడా దొరికింది. మీరు ఇక్కడ ఇది చూడొచ్చు, హోగెనెక్కల్కి రీచ్ అయ్యాము. సో అక్కడ కుకింగ్ చేసుకోవడానికి అక్కడ ప్లేస్ లేకుండా కొంచెం ఫర్దర్గా వెళ్ళాము. సో యాక్చువల్గా లంచ్లో యాక్చువల్గా మేము చికెన్ క్యారీ చేసాము యాక్చువల్గా. సో యాక్చువల్గా మా వైఫ్ యాక్చువల్గా తను చికెన్ బిర్యానీ చేయాలని ప్రెషర్ కుక్కర్లో, అందుకనే ఇది స్టార్ట్ చేసింది. సో ఇక్కడే ఇంకా లంచ్ ప్రిపరేషన్ స్టార్ట్ చేసాము, చికెన్ బిర్యానీ. చూసారు కదా ఇక్కడ చికెన్ బిర్యానీ ఇన్ ప్రెషర్ కుక్కర్ ఎలా వచ్చిందో. ఇంకా లంచ్ అయిన తర్వాత ఇంకా వాటర్ ఫాల్స్కి స్టార్ట్ అయ్యాము. యాక్చువల్గా ఈవినింగ్ 4 o'clock వెళ్ళాలని ప్లాన్. సో ఈవినింగ్ వెళ్తే కొంచెం బాగుంటుందని, ఎందుకంటే సన్ అంతా కొంచెం ఎక్కువగా ఉందంట. సో అది కొంచెం ఈవినింగ్ వెళ్తే బాగుంటుందని. సో లంచ్ అంతా మాకంతా అయిపోయేసరికి 3:30-4 o'clock అయిపోయింది. సో మనం మళ్ళీ పార్క్ చేసి వాటర్ ఫాల్స్కి స్టార్ట్ అయ్యాము. సో దాంట్లో చాలా ఫిష్ స్టాల్స్ ఉన్నాయి, చాలా ఉన్నాయి అన్నట్టు. సో తినాలనుకున్న వాళ్ళు కూడా ఫిష్ కూడా తినచ్చు. సో ఇది యాక్చువల్గా అఫీషియల్గా ప్రైస్ వచ్చి గవర్నమెంట్ లెక్కల తీసుకున్న వారి ప్రకారం అయితే 750 రూపీస్. కానీ బోట్ వాళ్ళు ఎక్స్ట్రా మళ్ళీ ఒక 500 రూపీస్ అడిగారు. సో ఇంకా 2-3 ప్లేసెస్ అక్కడే చూపిస్తానన్నారు. సో ఓవరాల్గా 750 ప్లస్ 500 నుంచి అది 500 రూపీస్ అనేది మాత్రం నెగోషియబుల్. సో బోట్ అదంతా ఎంతవరకు మాట్లాడుకుంటే అంతవరకు అవుతుంది. సో ఇంకా యాక్చువల్గా ఇక్కడ బోట్స్ అంటే యాక్చువల్గా థ్రెడ్స్ అంటారు యాక్చువల్గా. సో మొత్తం థ్రెడ్సే ఉంటాయి ఇక్కడ, చాలా అరౌండ్ లైక్ 500-600 థ్రెడ్స్ దాకా ఉంటాయి. సో ఇక్కడ ఇంకా మేము థ్రెడ్స్లోకి కూర్చొని స్టార్ట్ అయ్యాము. సో యాక్చువల్గా ఇది మెయిన్ కావేరీ నది పైన ఉంటుంది హోగెనెక్కల్ వాటర్ ఫాల్స్. ఇది వెళ్ళాలంటే ఒక చిన్న ఐలాండ్ లాగా ఉంటుంది అన్నట్టు యాక్చువల్గా. సో మనం మధ్యలోకి వెళ్ళాలంటే బోట్లోనే వెళ్ళాలి. సో ఇక్కడ మెయిన్ ఏంటంటే యాక్చువల్గా వాటర్ లెవెల్స్ని బట్టి స్టార్టింగ్ పాయింట్స్ మారుతాయి అన్నట్టు. సో ఇప్పుడు వాటర్ తక్కువగా ఉండడం వల్ల పైనుంచి కిందికి వెళ్తాం అన్నట్టు. సో యాక్చువల్గా నేను లాస్ట్ టైం వెళ్ళినప్పుడైతే మాత్రం వాటర్ ఫ్లో ఎక్కువ ఉండడం వల్ల ఇంకా కింది వరకు తీసుకెళ్ళి అక్కడి నుంచి స్టార్ట్ చేసి తీసుకొస్తారు అన్నట్టు. సో వాటర్ లెవెల్స్ని బట్టి స్టార్టింగ్ పాయింట్స్ మారుతాయి.
తర్వాత ఇంకా మళ్ళీ ఐలాండ్లోకి వెళ్ళిన తర్వాత మళ్ళీ బోట్ అతను కూడా మాతో పాటు వచ్చాడు. సో ఇక్కడ బోట్స్ అంటే తెడ్లు అంటారు, యాక్చువల్ బోట్స్ అన్నీ తెడ్లే ఉంటాయి మొత్తం ఇక్కడ హోగెనకల్లో. సో ఇంక ఇక్కడ మళ్ళీ మనం ఐలాండ్లోకి వచ్చిన తర్వాత అతను మళ్ళీ కొంచెం వాటర్ ఫ్లో ఉన్న దగ్గరికి తీసుకెళ్ళాడు. ఇక్కడ చాలా చిన్న చిన్న వాటర్ ఫాల్స్ చాలా ఉంటాయి అన్నమాట. అది ఎలా అంటే ఒక కెనియన్ లాగా, అది ఎలా అంటే ఒక సైడ్ నుంచి వాటర్ తక్కువగా ఉండడం వల్ల అక్కడక్కడ ఒక చిన్న చిన్న పాయలుగా డివైడ్ అయ్యి అక్కడక్కడ వాటర్ ఫాల్స్ లాగా ఉన్నాయి. ఇప్పుడు మనం వాటర్ పెట్టుకోరా, అది భయంగా ఉందా? ఇది మటంగానే ఫాల్స్ ఉళ్ళ కన్నడ ఫాల్స్ ఇರುತ್ತೆ. నాన్న చూడు, జాలేదా తెలియదు నాన్న, ఈయన ఉన్నాడు. ఇదెల్లా పాపా, ఇదంతా ఫాల్స్ ఇంత ముందు. ఇది ఇంక இருந்துச்சா 3 நாளுக்கு தண்ணி கம்மி. నాన్న చూడు వాటర్, ఇక్కడ చూడు. அந்த மூலையில் தான் எடுத்துக்கு, 2 பக்கம் ஃபால்ஸ். ஓகே, ஒரு சீன் எடுத்துப்பாங்க பாருங்க. ஒரு இது ஷூட்டிங் பிளேஸ் எல்லாமே. ஆமாம், షూటింగ్ ప్లేస్ ఇక్కడ ಎಲ್ಲ ప్లేస్ హోగెనకల్ ప్లేస్ షూటింగ్ ప్లేస్. అంటే బోట్ లో షూటింగ్ చేస్తారా? బోట్ లో పైన கல்கி ராஜசேகர் ரெட்டி இது. ராஜசேகர் போட்ல இவர் வருவார் நோடு. ஆமாம் ஆமாம், இப்போ பார்த்தா தெரியும் இவங்கள. நெட்டு இதில் தண்ணியிலே நின்றுக்கிட்டே வருவார் பாருங்க ஒரு போட்டில். ஆமாம் ஆமாம், அதில் அதுதான். చూసారు కదా లైన్స్, ఆ లైన్స్ వరకు ఇంతకుముందు వాటర్ అంటే ఇప్పుడు వాటర్ లెవెల్స్ బాగా తక్కువనే. సో అందుకని పిల్లలతో వచ్చే వాళ్ళకి దిస్ ఇస్ ద గుడ్ టైం. నాను వనకడం స్టార్ట్ అయింది మేడం. మను, హౌ ఇస్ ఇట్? ఆమామా, చూసారు ఇక్కడ ఒక ఫాల్స్, అక్కడ ఒక ఫాల్స్. వాటర్ తక్కువ ఉండడం వల్ల చాలా ఉన్నాయి. వాటర్ ఉంటే మాత్రం ఈ ఏరియా వరకు అయితే అసలు రాలేము. కరెక్ట్గా వేసినప్పుడు ఇచ్చేదా బాబా. కూడా బోట్లో ఇస్తున్నారు. ఏం కావాలి మన? లేస్ కావాలనా? అదంటే వాటర్ ఆడి వరకు వస్తాయండి మనం. ఓకే,
చూసారు కదా స్టోన్ కిందేమో వైట్ ఉంది, పైన ఏమో రెడ్ కలర్ ఉంది. అక్కడ వాటర్ స్టోర్ అయి ఉండడం వల్ల వైట్ కలర్ వచ్చింది. అక్కడ వరకు వస్తుంది అక్కడ వరకు వస్తాయి వాటర్. సరే రైనీ సీజన్ లో ఎందుకు డాడీ వైట్ కలర్ అవుతుంది? వాటర్ ఎప్పుడు అక్కడ వరకు ఉంటుంది, అందువల్ల వైట్ కలర్ లో ఉంటుంది. వావ్. అంటే మామూలుగా వింటర్ సీజన్ రైనీ సీజన్ లో వస్తే సెప్టెంబర్ లో వస్తే నీకు ఫుల్ వాటర్. సెప్టెంబర్ தானா ప్లేస్ యాక్చువల్లీ బోట్ இங்க உள்ள வராது. ஃபாரஸ்ட் பாருங்க அங்க இருக்குல்ல, బోట్ அதுல போகும் బోట్ వెళ్ళాలంటే నవంబర్ డిసెంబరా? సెప్టెంబర్ అక్టోబర్ నవంబర్ రైనీ సీజన్ 3 తింగిల్స్ ఫుల్ హెవీ సీజన్. ఓకే ఓకే. பாப்பா அப்படி எல்லாம் ஃபுல் வாட்டர் వచ్చి அந்த எல்லாம் ஃபால்ஸே. ஆமா உங்களுக்கு ஃபேமிலிக்குலாம் அருமையான ஃபால்ஸ். ஆமா இதெல்லாம் அதெல்லாம் ஃபால்ஸ் இருக்கு. இப்போ ஒண்ணுமே தண்ணி இல்ல. సో మళ్ళీ ఇంకా రిటర్న్ స్టార్ట్ అయిపోయాము. సో రిటర్న్ అంటే యాక్చువల్లీ ఒక బాతింగ్ వాటర్ ఫాల్స్ కూడా ఉందంట. అంటే అక్కడ కొంచెం సేఫ్టీ మెజర్స్తో ఒక వాటర్ ఫాల్ కూడా ఉందంట. సో అక్కడికి కూడా తీసుకెళ్తానంటే మనం మాట్లాడుకున్న ఎక్స్ట్రా మనీలో అక్కడ తను తీసుకెళ్ళి వెయిట్ కూడా చేస్తా అని చెప్పారు. సో యాక్చువల్గా మళ్ళీ మనం రిటర్న్ మళ్ళీ సేమ్ వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళి ఆ చిన్న ఐలాండ్ అని చెప్పున్నాను కదా, అక్కడికి వెళ్తున్నాం అన్నట్టు ఇప్పుడు. బాతింగ్ వాటర్ ఫాల్స్ కూడా యాక్చువల్గా 10 రూపీస్ ఛార్జ్ చేశారు, దానికి కూడా ఎంట్రన్స్ టికెట్ ఉంది. సో ఇది చూస్తున్నారు కదా బాతింగ్ వాటర్ ఫాల్స్. సేఫ్టీ మెజర్స్ అని చాలా బాగా పెట్టారు. తర్వాత యాక్చువల్గా ఫిష్ ఫ్రై కూడా స్టార్ట్ చేసాము. చాలా బాగుంది టేస్ట్. సో హోగెనకల్ వెళ్ళిన వాళ్ళందరమాట డెఫినెట్గా ఫిష్ అయితే ట్రై చేయండి. మేమైతే బోన్లెస్ తీసుకున్నాం పిల్లలంతా తినడానికి, చాలా బాగుంది. ఎవరైనా ఫస్ట్ టైం తినాలనుకున్న వాళ్ళు కూడా మాత్రం యాక్చువల్లీ డెఫినెట్గా ట్రై చేయండి. హాయ్ ఫ్రెండ్స్, ఇప్పటిదాకా చూశారు కదా హోగెనకల్ వాటర్ ఫాల్స్. ప్రస్తుతానికి అయితే వాటర్ ఫ్లో యావరేజ్గా ఉందంట. సో అందువల్ల పిల్లలు కూడా అంతా బాగానే ఎంజాయ్ చేశారు. సో వాటర్ ఫ్లో ఫుల్గా ఎంజాయ్ చేయాలనుకున్న వాళ్ళైతే మాత్రం ఇది కరెక్ట్ సీజన్ కాదు, ఫిబ్రవరి అయితే మాత్రం. సో సెప్టెంబర్, అక్టోబర్, నవంబర్ అది వాళ్ళు అక్కడ మాకు వచ్చిన బోట్ అని చెప్పాడు యాక్చువల్గా. సో అప్పుడు ఫుల్గా ఉంటాయి వాటర్. సో వెళ్ళాలనుకున్న వాళ్ళు మాత్రం వాటర్ని ఎంజాయ్ చేయాలి. బ్యాచిలర్స్, కొంచెం పిల్లలు పెద్దగా ఉన్న వాళ్ళైతే మాత్రం ఆ సీజన్లో వెళ్తే బాగుంటుంది. కానీ మరి చిన్న పిల్లలు ఉన్నారనుకోండి, ఒక 4 years 3 years ఉన్న వాళ్ళైతే మాత్రం సో ఈ సీజన్లో ఫిబ్రవరి, మార్చ్ వెళ్తే కొంచెం వాటర్ ఫ్లో తక్కువగా ఉంటుంది కాబట్టి బోటింగ్ కానీ ఉన్న వాటర్లో కన్నా అంతా బాగా ఎంజాయ్ చేయొచ్చు. సో అయితే యాక్చువల్గా ఈరోజు హోగెనకల్ వాటర్ ఫాల్స్ అంతా మీరు చూసారు కదా ఇప్పటివరకు. మీ అందరికీ బ్లాగ్ అయితే నచ్చిందని అనుకుంటున్నాను. అండ్ మీరు చూసారు కదా ఈరోజు మా అవుట్డోర్ కుకింగ్ కానీ, ప్లస్ మా కాలేజ్ కానీ, ప్లస్ ఇంకా హోగెనకల్ వాటర్ ఫాల్స్ ఇవన్నీ మీకు నచ్చాయని అనుకుంటున్నాను. సో మీ అందరికీ కనుక నచ్చినట్టయితే ప్లీజ్ డూ షేర్, లైక్ అండ్ సబ్స్క్రైబ్. అండ్ మీరందరూ సబ్స్క్రైబ్ చేసుకుంటే మాకు ఇలాంటి వీడియోస్ చేయడానికి ఎంకరేజింగ్ ఉంటుంది. థ్యాంక్స్ ఫర్ వాచింగ్.